సో జనరల్‌గా వర్షాకాలంలో కొన్ని సీజన్స్‌లో ఎక్కువ వర్షం పడిద్ది. అండ్ కొన్ని సీజన్స్‌లో చాలా తక్కువ వర్షం పడిద్ది. అసలు ఎందుకు ఈ డిఫరెన్స్ ఇలా ఉంటది? ఎక్కువ ఎందుకు, తక్కువ ఎందుకు వర్షం పడుద్ది? సార్ ఇప్పుడు ప్రెజెంట్ ఇండియాలో వర్షాకాలం మాత్రము నడుస్తున్నది. సో దంచి కొడుతుంది చాలా చోట్ల. సో ఎప్పుడైతే వర్షాలు బాగా కురుస్తాయో సో అప్పుడు మనం లానినా అనేది ఏర్పాటవుతుంది. ఎప్పుడైతే వర్షపాతం తక్కువ నమోదు అంటే నార్మల్ కన్నా తక్కువ నమోదైతే అది ఎల్‌నినో అంటాము. సో ఎల్‌నినో అంటే ఏమిటంటే ఏదైతే పసిఫిక్ ఓషన్ ఉందో సో పసిఫిక్ ఓషన్‌లో ఈ ఈస్టర్న్ పసిఫిక్ మరియు సెంట్రల్ పసిఫిక్‌లో ఇక్కడ సర్ఫేస్ వార్మ్ వాటర్ అనేది కొంచెం ఎక్కువగా హీట్ అవుతుంది. ఎక్కువగా ఇంక్రీజ్ అవుతుంది ఇక్కడ. అండ్ ఇటు నుంచి వచ్చే ఏదైతే ట్రేడ్ విండ్స్ ఉంటాయో అవి వీక్ అవుతాయన్నమాట. సో ఆ వీక్ అవ్వడం వల్ల ఇక్కడ సౌతర్న్ అమెరికా ఏదైతే ఉందో ఇక్కడ వర్షాలు బాగా కురుస్తాయి. అండ్ ఇక్కడ అల్టిమేట్ ఆస్ట్రేలియాతో పాటు ఇండియన్ సబ్ కాంటినెంట్ మాత్రం ఇక్కడ తక్కువగా వర్షపాతం నమోదవుతుంది. సో మనకి ఇక్కడ కరువు అనేది సంభవించే అవకాశం ఉంటుంది. ఇది ఎల్‌నినో. సో ఎల్‌నినోని స్పానిష్ భాషలో లిటిల్ బాయ్ అంటాము. అదేవిధంగా ఇలా మనకు కరువు అనేది సంభవిస్తుంది. అండ్ లానినా సో ప్రెజెంట్ ఇప్పుడు ఇండియాలో వర్షం దంచి కొడుతుంది చాలా చోట్ల. సో అంటే నార్మల్ కన్నా ఈసారి కొంచెం ఎక్కువగానే వర్షపాతం నమోదవుతుంది. అంటే ఈసారి లానినా అనేది ప్రభావం కలిగి ఉన్నది. సో ఏదైతే ఎల్‌నినో ఉందో సో దానికి అపోజిట్ అనమాట లానినా అనేది. సో లానినా అంటే స్పానిష్ భాషలో లిటిల్ గర్ల్. సో ఏదైతే ఇప్పుడు ఈ పసిఫిక్ ఓషన్ ఉందో ఈ పసిఫిక్ ఓషన్లో ఇప్పుడు ఇందాక మనము వామ్ సర్ఫేస్ వాటర్ అన్నాము కదా ఇక్కడ కూలర్ అయిపోతుంది. అంటే నార్మల్ కన్నా ఇంకా చాలా ఎక్కువగా కూల్ అవుతుంది అనమాట. సో ఇక్కడ ట్రేడ్ విండ్స్ అనేది ఎక్కువగా ఏర్పాటు అయ్యే అవకాశం ఎక్కువగా ఉంటుంది. అండ్ దాంతోపాటు ఆస్ట్రేలియాతో పాటు ఇండియన్ సబ్ కాంటినెంట్లో ఎక్కువగా వర్షపాతం అనేది నమోదవుతుంది. సో ఇప్పుడు ఇండియా మొత్తం వర్షపాతం దంచి కొడుతుంది. సో చాలా చోట్ల క్లౌడ్ బర్స్ట్ కూడా కలిగి ఉన్నాయి. సో ఇది రీజన్. సో లానినా అండ్ ఎల్‌నినో సో ప్రభావం వల్ల మనకు వర్షపాతం అనేది సో ఎక్కువ లేదా తక్కువ అనేది నమోదవుతుంది ఇండియాలో. సో మరిన్ని ఇలాంటి షార్ట్ వీడియోస్‌కి సబ్స్క్రైబ్ అవ్వండి 24/7 తెలుగు యూట్యూబ్ ఛానల్.